హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు లవ్ ఇండియా 143 సునీల్ యూట్యూబ్ ఛానల్. మన సబ్స్క్రైబర్స్కి, యూజర్కి, ఫాలోవర్స్కి ప్రతి ఒక్కరికి సంక్రాంతి శుభాకాంక్షలు. ఈరోజు మనకు ఒక మంచి గెస్ట్ని అయితే నేను మన ఛానల్కి తీసుకొచ్చాను. ఒక 20 ఇయర్స్ నుండి మనకి పరిచయం గెస్ట్. మళ్ళీ 20 ఇయర్స్ నుండి కూడా పోల్ట్రీలో మేనేజ్మెంట్ చేస్తున్నాడు. పోల్ట్రీలో చాలా ఫార్మ్స్ ఉంటాయి, బైలెట్స్ ఉంటాయి, లేయర్స్ ఉంటాయి, పేరెంట్స్ ఉంటాయి, గ్రాండ్ పేరెంట్స్ ఉంటాయి, ప్యూర్ లైన్స్ ఉంటాయి. ఇప్పుడు మన గెస్ట్ అయితే మాత్రం బ్రీడర్స్ ఫామ్లో మేనేజ్మెంట్ ఒకసారి తెలుసుకుందాం. సార్, మీ పేరు చెప్పండి సార్. హలో, నమస్తే అండి. నా పేరు కమలాకర్ అండి. మీ అందరికీ సంక్రాంతి శుభాకాంక్షలు. నమ్మలా మేనేజర్గా చేస్తున్నానండి. ఇప్పుడు మన ఛానల్కి గెస్ట్ అయితే వచ్చిండు. అయితే ఇప్పుడు గెస్ట్తో మనం ఏంటంటే మన ఫాలోవర్స్, వ్యూజర్స్ చాలామంది కామెంట్లో కొన్ని డౌట్స్ అయితే పెడుతున్నారు. నాకు కూడా చాలామంది అయితే ఫోన్ చేసి అడుగుతున్నారు వాళ్ళ యొక్క డౌట్స్. సో అవన్నీ సాధ్యమైనంత వరకు ఇప్పుడు మన మేనేజర్ కమలాకర్ తోటి, ఫామ్ మేనేజర్ కమలాకర్ తోటి మనం మాట్లాడి తెలుసుకుందాం. అసలు సార్, ఒక విషయంలో బర్డ్స్ ఉన్నాయి. ఆ బర్డ్స్ ఎన్ని ఉన్నాయంటే ఒక 20, 30, 100, 200 ఉంటాయి. ఈ 20, 30, 200, 10 కోళ్ళకి చాలా డిసీజులు వస్తుంటాయి. మరి మీ దగ్గర ఎన్ని కోళ్ళు ఉన్నాయి సార్? మీ ఫామ్లో ఎన్ని కోళ్ళు ఉంటాయి? మా దగ్గర 50,000 బర్డ్స్ ఉంటాయండి. 50,000 బర్డ్స్? 50,000 బర్డ్స్ ఉంటాయి. అవి ఏజ్ వైజ్గా ఉంటాయండి. అది ఒకటి ఇప్పుడు 10 వీక్స్ ఒకటి ఉన్నది, ఒకటి 40 వీక్లో ఒకటి ఉన్నది, 60 వీక్లో ఒకటి ఉంటుందండి. మరి ఈ 10-20 కోళ్ళ వాటికే ఇన్ని రోగాలు వస్తున్నాయి. మరి ఇప్పుడు 50,000 కోళ్ళు ఉంటే వాటికి అసలు రోగాలు వస్తాయా, రావా? అసలు రాకుండా ఏమైనా చేస్తారా, లేకపోతే వచ్చిన తర్వాతనే ట్రీట్మెంట్ చేస్తారా? డిసీజ్ అనేది తప్పకుండా ప్రతి బర్డ్స్కు వస్తుందండి. అది రాకపోవడం అనేది సమస్య అయితే లేదండి. ఇది రాకుండా ఉండడానికైతే బయోసెక్యూరిటీ ఫస్ట్ మనం మెయింటైన్ చేసేది బయోసెక్యూరిటీతో చేయాలండి. బయోసెక్యూరిటీ ఏ విధంగా చేయాలంటే ఫార్మోలిన్ ఉంటుందండి ఆ మెడిసిన్. అదొక 10 ml ఫర్ 1 లీటర్ చొప్పున మనకు హ్యాండ్ పంప్లా మిక్సింగ్ చేసుకొని వచ్చిన వ్యక్తి ఎవరైతే బయట అవుట్ సైడ్ క్యాండిడేట్స్ ఎవరు వస్తారో వాళ్ళు తప్పకుండా హ్యాండ్ వాష్ చేసుకోవాలి, ఫుట్ వాష్ చేసుకోవాలండి. దాంతో దాదాపు ఒక 90% డిసీజ్ బయటనే, మన గేటు బయటనే అవుట్ సైడ్లే తప్పిపోతుందండి, రాకుండా ఉంటుంది. లోపలికి వచ్చినాక మళ్ళీ ఏం చేస్తారు గెస్ట్ ఎవరైనా వస్తే? లోపలికి వచ్చిన తర్వాత వాళ్ళకు షూస్ అయినా వాళ్ళ ఫుట్ ఏవైనా ఉంటాయండి, అవి మనం మార్చేసేసుకొని మన కంపెనీలో ఉండే వాటి చెప్పులు కానీ వాళ్ళకి ఏవి కానీ ఇస్తామండి. వాటి కూడా స్ప్రే చేసిన తర్వాతనే లోనికి తీసుకెళ్తామండి. దానివల్ల కూడా డిసీజ్ అక్కడతోనే కంట్రోల్గా ఉండొచ్చండి. అయితే ఇప్పుడు మీరు బయోసెక్యూరిటీ అన్నారు కదా, అంటే బయోసెక్యూరిటీ చేయడానికి ఎలాంటి కెమికల్స్ మీరు యూజ్ చేస్తారు? బయోసెక్యూరిటీ, ఓన్లీ బయోసెక్యూరిటీ. అవుట్ సైడ్ ఏం యూజ్ చేస్తారు? అవుట్ సైడ్ అంటే ఫార్మోలిన్ అండి. ఫార్మోలిన్ అనే మెడిసిన్ ఉంటుంది. అది బ్యాక్టీరియా చంపేస్తుంది అన్నమాట. దాదాపు 90% బ్యాక్టీరియా వచ్చిన వ్యక్తులతోటి అది స్ప్రే చేస్తే 90% చనిపోయే అవకాశం ఉంటుందండి. తప్పకుండా చనిపోతుందండి. బయోసెక్యూరిటీ అంటే అదండి. మళ్ళీ నెక్స్ట్ ఇప్పుడు కోళ్ళకి ఏదైనా స్ప్రే చేస్తారా డిసీజ్ రాకుండా ఉండడానికి? ఉంటుందండి. బయో బూస్టర్ ఉంటుందండి, B904 ఉంటుంది, విర్కాన్ FS అని అలా రకరకాలుగా ఉంటాయండి. మా దగ్గర మాత్రం బయో బూస్టర్, విర్కాన్ FS, B904 అవి చేస్తామండి బర్డ్స్ పైన. అంటే రెగ్యులర్గా చేస్తారా, ఆల్టర్నేట్ డేస్ చేస్తారా, లేకపోతే ఒక రోజుకి 2 సార్లు చేస్తారా? చేసిందే అదే కంటిన్యూగా చేస్తారా, మార్చి చేస్తారా? అంటే ఈ వీక్లో 2 times 3 times చేస్తామండి మేము. వన్ డే తప్పించి 1 డే అయినా, లేకుంటే 3 డేస్కి ఒకసారి అయినా మనకు వర్కర్స్ను అటు సూపర్వైజర్ అవైలబుల్ బట్టి మేము చేపిస్తామండి. ఎక్కువ శాతం అయితే బయో బూస్టర్ చేపిస్తామండి. విర్కాన్ FS అంటే కొంచెం కాస్ట్లీ ఉంటుంది, దాని రిజల్ట్ కూడా అట్లే ఉంటుందండి. బయో బూస్టర్ తోటి అయితే బర్డ్స్ మీద ఒకవేళ తడిచినా కానీ, ఆ వాటర్ తీసుకున్నా కానీ ఎటువంటి ప్రాబ్లం అయితే ఉండదండి. బర్డ్స్ బయో బూస్టర్ కూడా కోళ్ళకు స్ప్రే చేసినా కూడా ప్రాబ్లం లేదు కదా? ప్రాబ్లం ఏమి ఉండదండి. బయో బూస్టర్ 4 గ్రామ్ వచ్చేసి 1 లీటర్ చొప్పున మన హ్యాండ్ పంప్లో మిక్సింగ్ చేసుకొని ఆ స్ప్రే చేయాలండి. ఇప్పుడు కొన్ని బ్యాక్టీరియా ఇన్ఫెక్షన్స్ ఉంటాయి, కొన్ని వైరల్ ఇన్ఫెక్షన్స్ ఉంటాయి. ఒకటి ఏంటి అంటే ఇప్పుడు వైరల్ ఇన్ఫెక్షన్స్ అయితే చాలా కోళ్ళకు వస్తున్నాయి. అది చాలా వైరల్ ఇన్ఫెక్షన్స్ ఉన్నాయి. మరి అవి రాకుండా ఉండడానికి ఎలాంటి జాగ్రత్తలు తీసుకుంటారు? ఇప్పుడు బయట ఫార్మర్సే కావచ్చు, చిన్న ఫార్మర్సే కావచ్చు, ఫామ్లో కావచ్చు, ఎక్కడైనా సరే సీజన్ బట్టి వైరల్ ఇన్ఫెక్షన్స్ వస్తూ ఉంటాయి కదా, అవి రాకుండా ఉండడానికి ఎలాంటి ప్రయత్నాలు చేస్తుంటారు ఫామ్లలో కానీ బయట కానీ? అవి రాకుండా ఉండాలంటే ఫస్ట్ ఏం, దాని గురించి చెప్పాలి. వ్యాక్సిన్స్ ఉంటాయండి, తప్పకుండా వ్యాక్సిన్స్ అయితే ఉంటాయి. లైవ్ వ్యాక్సిన్లు అనేవి ఉంటాయి. లసోటా వ్యాక్సిన్ ఉంటాయి. అది డిసీజులు రాకుండా ఉండడానికి కోసం లసోటా వాడతాం, IB లైవ్ వాడతాం, మళ్ళీ ఫుల్ ఫాక్స్ వాడతాం. ఈ 3 వ్యాక్సిన్లతోని వాడేటివండి. లసోటా వచ్చేసి ఎవ్రీ 4 వీక్స్, సమ్మర్లో అయితే 4 వీక్స్ ఒకసారి తప్పకుండా వాడాలండి. అదే మామూలుగా వింటర్ కానీ రెయిన్ సీజన్ కానీ 6 వీక్స్ ఒకసారి, 6 వారాలకు ఒకసారి తప్పకుండా వాడాలండి. ఈ సమ్మర్లో మాత్రాన
డ్రాప్స్ చిన్న బర్డ్స్ అయితే చిక్స్ అయితే డ్రాప్స్ చేయాలండి, లేదంటే పెద్ద బర్డ్స్ అయితే వ్యాక్సిన్ చేయాలండి. మిగతా టైంలో వింటర్లో కానీ లేదంటే వర్షాకాలంలో కానీ అది మిల్క్ పౌడర్లో మిక్సింగ్ చేసేసి డ్రింకింగ్ వాటర్లో ఇచ్చేస్తే సరిపోతుందండి. ఇప్పుడు నెక్స్ట్ ఏంటంటే ఇప్పుడు వ్యాక్సిన్ అన్నారు కదా, ఇది ఏంటి పోల్ ఫ్యాక్స్ అన్నారు, లాసెటో అన్నారు, గంబోరా అన్నారు, ఇవి లైవ్ వ్యాక్సిన్స్. ఇవి చేసే ముందు ఐస్ ఉండాలన్నా, ఐస్ అవసరం లేదా? ఒకవేళ వ్యాక్సిన్ ఇవాళ చేసి మళ్ళీ రేపు పొద్దున చేస్తే పని చేస్తుందా? వ్యాక్సిన్ యూజ్ చేసిన తర్వాత ఎంతసేపు వరకు దాని టైమింగ్ ఉంటుంది అనే దాని గురించి మా యూజర్కి మీరు చెప్పాలి. తప్పకుండా అండి. ఇప్పుడు మనం ఒక ఆయిల్ ఉంటుంది కదండి, ఒక 1000 కానీ 2000 ఆయిల్స్ కానీ అది ఓపెన్ చేసిన తర్వాత మనం వ్యాక్సిన్ చేస్తేనండి ఒక 40 minutesలో కంప్లీట్ కావాలండి, లేకుంటే అది ఆ వ్యాక్సిన్ అనేది ఫెయిల్ అయిపోతుందండి. అది 40 minutes ఉండాల్సిందే. ఐస్లో తప్పకుండా ఉండాలండి, ఐస్ తప్పకుండా ఉండాలి. మనం ఒకవేళ డ్రింకింగ్ వాటర్లో ఇచ్చినా కానీ ఐస్ తోటే తప్పకుండా ఇవ్వాలండి. మిల్క్ పౌడర్తో ఇస్తే ఏంటంటే ప్లస్ ఏంటంటే స్వీట్ ఉంటాయి కాబట్టి వ్యాక్సిన్ అనేది తొందరగా అది తాగేస్తుందండి. అది అందుకోసం మిల్క్ పౌడర్ వాడితే ఇంకా మంచిదండి. మళ్ళీ ఇంకొక క్వశ్చన్ సార్, ఇప్పుడు ఎగ్జాంపుల్ ఒక వైరస్ ఇన్ఫెక్షన్ మన బర్డ్స్కి అటాక్ అయింది అనుకోండి, వ్యాక్సిన్ చేసినాక కూడా అదే అటాక్ అయింది అనుకోండి, అప్పుడు ఎలాంటి ట్రీట్మెంట్ చేయాలి? అప్పుడు వ్యాక్సిన్ తోటి మనం ముందే ప్రిపేర్ అయ్యి వ్యాక్సిన్ చేసుకుంటే ఇటువంటివి రావండి. మళ్ళీ మనం తప్పకుండా వీక్లీ వచ్చేసి 2 times 3 times స్ప్రే చేసుకోవాలండి. అట్లా కూడా మనం చేయలేదు అనుకో, వైరస్ లోపలికి వచ్చేసింది అనుకో బాడీలోకి, వచ్చిన బర్డ్స్కి మాత్రం అది రికవర్ కాదండి. అదేదో మనం ఈ మెడిసిన్ ఆ మెడిసిన్ ఇస్తూ ఉంటాం కానీ అది రికవర్ కాదండి. ఒకవేళ వేవేండి వచ్చినా ఎలియా ఇంజెక్షన్ కొడతాం, లేదంటే వేరే ఇంజెక్షన్ కొడతామండి. దాంతో ఆ బర్డ్స్ను వేరే బర్డ్స్కి రాకుండా మనం చూడగలుగుతాం తప్పించి ఆ ఉన్న బర్డ్స్ మాత్రం రికవర్ అవుతుందంటే గ్యారెంటీ అయితే ఏం లేదండి. అయితే ఇప్పుడు బర్డ్స్ వస్తాయి కదా సార్, బర్డ్స్ వచ్చిన తర్వాత వాటికి పేరెంట్స్ అయితే ఉండవు. అలాంటప్పుడు ఈ చలికాలంలో ఆ కోడి పిల్లలకి ఏ టైంలో ఎంత టెంపరేచర్ ఉండాలి, ఏ వీక్లో ఎంత టెంపరేచర్ ఉండాలి, టెంపరేచర్ ఎన్ని వీక్స్ వరకు మనం ఇవ్వాలి? చిక్స్కి వచ్చేసి పేరెంట్స్ అనేటివి ఉండే కాబట్టి దానికి వెచ్చదనం కోసం టెంపరేచర్ 1st నుంచి 7th డే వరకు 36 టెంపరేచర్ ఉండాలండి. 7th డే నుంచి 14th వీక్ వరకు 24 టెంపరేచర్ ఉండాలండి, 30 టెంపరేచర్ ఉండాలండి. తర్వాత 3rd వీక్ నుంచి 4th వీక్ నుంచి 24 నుంచి ఎబో ఉన్నా మైనస్ ఉన్నా ఏం ప్రాబ్లం ఉండదండి. ఇంకోటి సార్, ఇప్పుడు కోడి పిల్లలు వస్తాయి కదా, వచ్చిన తర్వాత 1st వీక్లో ఎలాంటి ఫీడ్ ఇస్తారు? దానా ఫస్ట్ డే వచ్చేసి ఫ్రీ స్టార్టర్ ఫీడ్ ఇవ్వాలండి. అది 1st డే నుంచి 1 వీక్ వరకు ఫ్రీ స్టార్టర్ ఫీడ్ ఇవ్వాలండి. తర్వాత స్టార్టర్ ఫీడర్ 1 month వరకు ఇవ్వచ్చండి. తర్వాత మన దగ్గర ఉంటే ఫ్రీ స్టార్టర్ ఫీడే కంటిన్యూ చేసుకోవచ్చు, లేదంటే మన ఓన్ ఫీడ్ పట్టి వాడుకోవచ్చు అండి, ప్రిపేర్ చేసుకొని వాడుకోవచ్చు. మళ్ళీ ఇంకొక క్వశ్చన్ సార్, ఇప్పుడు ఏంటంటే 1st వీక్లో కోడి పిల్లలకి ఇది చాలా మందికి కోడి పిల్లలన్నీ వీక్ అయి చనిపోతున్నాయి, రెప్పలన్నీ కిందికి వాలేసుకొని చనిపోతున్నాయి. సో ఎందుకంటే వాళ్ళకి ఎలాంటి మెడిసిన్ వేయాలనేది తెలియకనే కోడి పిల్లల్ని రెప్పల కిందికి వేసుకొని వాలిపోయి చనిపోతున్నాయి. సో 1st వీక్లో మీ ఫామ్లో కోడి పిల్లలు రాగానే ఎలాంటి వ్యాక్సిన్స్ ఇస్తారు, ఎలాంటి మెడిసిన్స్ ఇస్తారు? మెడిసిన్ వచ్చేసి అండి, 1st డే వచ్చుడుతోనే స్వీట్ వాటర్ అండి. స్వీట్ వాటర్ అంటే షుగర్ వాటర్ ఇవ్వాలండి. షుగర్ వాటర్ కూడా వచ్చేసి 3 grams per 1 bird చొప్పున ఇవ్వాలండి. అది తీసుకుంటే గౌట్ ప్రాబ్లం ఉండదండి. షుగర్ వాటర్ తీసుకుంటే గౌట్ ప్రాబ్లం లేకుండా ఆ డిసీజ్ అనేది రాకుండా ఉంటుందండి. ఫస్ట్ షుగర్ వాటర్ ఇవ్వాలండి. దాని తర్వాత వచ్చేసి చిక్ టానిక్ ఉంటుందండి. చిక్ టానిక్ వచ్చేసి 10 ml 100 bird చొప్పున ఇవ్వాలండి. అది ఎనర్జీ కోసం అండి. ఇంకోటి వచ్చేసి టాక్జల్ ఉంటుందండి, ఆ టాక్సింగ్ బైండర్ అండి. అది మనం డీప్లీ ఇట్లా ఉంటుంది కాబట్టి దాన్ని అది తినడు కానీ ఉన్క కానీ తినడం వల్ల దానికి టాక్సిటీ ప్రాబ్లం అవుతుందండి. అది రాకుండా ఉండాలంటే టాక్సల్ అనే మెడిసిన్ వాడాలండి. 10 ml, అది కూడా 10 ml 100 చొప్పున వాడాలండి. ఇక వ్యాక్సిన్స్ వచ్చేసేయండి, 6th డే రోజున లసోటా వ్యాక్సిన్ ఐ డ్రాప్ చేయాలండి. తప్పకుండా ఐ డ్రాప్ కావాలండి. ఒకవేళ కళ్ళు మూర్చుకుపోయినా కానీ నోట్లో వేసే ప్రయత్నం అయినా చేయాలండి, కానీ బర్డు మాత్రం తప్పకుండా వ్యాక్సిన్ చేయాలండి. ఇప్పుడు నెక్స్ట్ క్వశ్చన్ సార్, ఇప్పుడు ఏంటంటే ఇంతకుముందు ఫామ్లలో నేను జాబ్ చేసినప్పుడు ఫామ్లలో ఏంటంటే చిన్న కోడి పిల్లలన్నీ ఈ డీప్ నెటర్ సిస్టమ్ అంటే కింద ఉండేది, డీప్ నెటర్ కానీ బ్రూడింగ్ కానీ. ఇప్పుడు వచ్చేసి కేజెస్ పైన వస్తున్నాయి కోడి పిల్లలు. అసలు దానికి దీనికి డిఫరెంట్ ఏంటి? ఇప్పుడున్న ఫార్మర్లు అందరూ కేజెస్లో పెంచుకుంటే బాగుంటుందా చిన్న చిక్కులు, లేకపోతే డీప్ నెటర్లో పెంచుకుంటే బాగుంటుందా? అసలు డీప్ నెటర్ తీసేసి కేజెస్లోకి ఎందుకు వేశారు? డీప్ నెటర్ ఏంటంటే అది
డీప్ నెట్లో టెంపరేచర్ సరిపోదండి. అది మనం పెట్టిన అక్కడ ఉన్న టెంపరేచరు సరిపోదు. అది గాడ్ అనేది రౌండ్ ఉంటుంది కాబట్టి అది ఎక్కడైతే టెంపరేచర్ ఉంటుందో అక్కడ దగ్గరికే వెళ్తాయండి, వెళ్ళి కుప్పలు పడతాయి. అట్లా మోటార్లు అయ్యే అవకాశాలు ఎక్కువ ఉంటాయండి. అదే కేజెస్ సిస్టమ్ ఎట్లా ఉంటుంది అంటే ఒక కేజెస్ బాక్సులు వచ్చేసి ఒక 10 నుంచి 16 బర్డ్స్ ఉంటాయండి, 16 చిక్స్ ఉంటాయండి. ఆ టెంపరేచర్ ఆ బల్బు 60 వాల్స్ బల్బ్స్ ఉంటాయి, 60 పెట్టుకుంటారు. టెంపరేచర్ మన దగ్గర ఉన్న కరెంట్ని బట్టి 100 వాల్స్ బల్బ్ కూడా పెట్టుకుంటారండి. ఆ 60 వాల్స్ బల్బ్స్ దగ్గర 10 చిక్స్ ఉంటాయి కాబట్టి దానికి అన్ని విధాలుగా టెంపరేచర్ సరిపోతుందండి. డీప్ నీటర్ అయితే అలాంటిది అవకాశం లేదండి. ఏదో చివరికి మూలపోయి ఒక డీప్లీ ఒక గార్డ్లు వచ్చేసి ఒక 100 వేస్తారు, లేకపోతే 200 వరకు చిక్స్ ఉంటాయండి. ఆ కుప్పలు పడి కింద ఉన్న చిక్స్ మొట్టాలు అవుతాయండి. దానికి దీనికి చాలా డిఫరెన్స్ ఉండదండి. కేజెస్ అయితే బాగుంటుంది. 12-15 ఇయర్స్ నుంచి కేజెస్. అయితే నెక్స్ట్ క్వశ్చన్ సార్, ఇప్పుడు కేఎస్ సిస్టంలో బర్డ్స్ పెంచాలనుకుంటారు కదా, కేఎస్ అన్నీ ఉంటాయి కదా, దాంట్లో పేపర్ ఎన్ని రోజుల వరకు వేయాలి, మళ్ళీ చేంజ్ చేసి మళ్ళీ వేయాలా, ఒక పేపరే సరిపోద్దా, దాని గురించి చెప్పండి. కేజెస్ బాక్సులు వచ్చేసేసి న్యూస్ పేపరు డబల్ ఫోల్డ్ చేసి వేయాలండి. దానివల్ల చిక్స్కి ఏంటంటే కింద నుంచి హెయిర్ రాదు, చలి పెట్టది. ఇంకోటి దానికి కాళ్ళకు పాదాలకు చీము రాకుండా ఉండదండి. అది ఒక 4 డేస్ కంటిన్యూ చేయాలండి. 4 డేస్ తర్వాత పేపర్ తీసేయాలి. ఒకవేళ 4 డేస్లో కానీ పేపరు ఎరువుబడ్డ లేకుంటే ఫీడ్ తడిచింది ముద్ద ఉంటే దాంతో ప్రాబ్లం అవుతుంది. ఎప్పుడప్పుడు క్లీన్ చేసుకుంటా పేపర్ మార్చుకుంటా, తడిచిన దగ్గర పేపర్ మార్చుకుంటా, ఇలా లీటర్ ఉన్న దగ్గర పేపర్ మార్చుకుంటా మళ్ళీ కొత్త పేపర్ వేయాలండి. 4 డేస్ తర్వాత 5వ రోజు మాత్రం పేపర్ తప్పకుండా తీసేసేయాలండి. తీసేసే వరకు వాటి కాళ్ళ ఏళ్ళు అనేది ఇట్లా వెడల్పు అవుతాయి, నిలబడగలుగుతాయండి. ఓకే సార్, ఇంకొక క్వశ్చన్ ఏంటి అంటే, ఇప్పుడు చాలామంది ఫార్మర్స్ ఏంటి అంటే పుంజు క్రాసింగ్ చేసిన తర్వాతనే పెట్టెలు గుడ్లు పెడతాయి అని చాలామంది అయితే అనుకుంటున్నారు. అసలు కోడి పుంజు క్రాసింగ్ చేస్తేనే గుడ్లు పెడతాయా, లేకపోతే దాని ఏజ్లో అది పెట్టుకుంటూ పోతుందా అనే దాని గురించి మా వ్యూజర్కి చెప్పాలి మీరు. అది అట్లా అనుకున్నాడు తప్పండి. అది ఏది మేల్స్ ఫీమేల్స్ క్రాసింగ్ అయితేనే గుడ్డు పెడతాయి అనేది తప్పండి. అది తప్పు ఆలోచన. అది న్యాచురల్గా ఫీమేల్ తప్పకుండా దానికి ఏజ్ వచ్చేసినాక దాని హార్మోన్స్ తోటి దాన్ని ఏజ్ వచ్చినాక గుడ్డు పెట్టుతుందండి. కాకపోతే ఏంటంటే మేల్ది సెమాన్ అనేది ఉంటుందండి. ఆ సెమాను మేల్ది ఫీమేల్కి క్రాస్ చేయడం వల్ల దాంతో వచ్చిన గుడ్డు దానికి లోపల చిక్కు పిల్ల తయారవడానికి కోసమే దాని సెమాను వాడతారండి. కానీ దాని ఏజ్లో ఆటోమేటిక్గా గుడ్డు పెడుతూనే ఉంటుంది. ఆటోమేటిక్గా గుడ్డు పెడుతుందండి. గుడ్డు దానికి ఏజ్ వచ్చేసినాక తప్పకుండా ఆటోమేటిక్గా గుడ్డు తప్పకుండా డైలీ పెడుతుంది. కానీ అది ఓన్లీ మనకు యూజ్ అయితే కాదండి, అది ఓన్లీ ఎంటీ గుడ్డే అండి. అది అదే ఇంకో క్వశ్చన్ సార్. ఇప్పుడు నెక్స్ట్ క్వశ్చన్ ఏంటి అంటే, ఇప్పుడు ఎగ్స్ అయితే వస్తాయి కదా, ఎగ్స్ వచ్చిన తర్వాత వాటిని గ్రేడింగ్ చేస్తే అసలు ఎలాంటి కోడిగుడ్లను హ్యాచింగ్, ఇప్పుడు ఇంక్యుబేటర్లో చాలామంది ఇంక్యుబేటర్తో చేసుకుంటున్నారు. డైరెక్ట్ కోడిగుడ్డు పెట్టగానే దాన్ని తీసుకెళ్ళి ఇంక్యుబేటర్లో పెడుతున్నారు. సో ఫామ్లో అది షెడ్ దగ్గర నుండి ఇంక్యుబేటర్ కాడ తీసుకొచ్చినప్పుడు ఆ గుడ్లను దేంతో కెమికల్తో అయినా క్లీన్ చేయాలన్నా, లేకపోతే దానికి ఎలాంటి భద్రతలు చేసి ఇంక్యుబేటర్లో పెట్టాలన్నా, డైరెక్ట్ గుడ్డు పెట్టగానే తీసుకొచ్చి ఇంక్యుబేటర్లో పెట్టాలా, ఒకవేళ ఫ్రిడ్జ్లో ఎన్ని రోజుల వరకు స్టోర్ చేయొచ్చు, హ్యాచింగ్ ఎగ్ను ఫ్రిడ్జ్లో స్టోర్ చేయాలన్నా, లేదా చేస్తే ఎన్ని రోజుల వరకు స్టోర్ చేయాలి, దాని గురించి మా యూజర్కి మీరు చెప్పాలి. అది గుడ్డు వచ్చిన తర్వాత అండి మనం కూల్ రూమ్, ఏసీ రూమ్ అయినా కూల్ రూమ్ అయినా అదే ఫ్రిడ్జ్ అయినా దాని దగ్గర తీసుకెళ్ళేటప్పుడు గ్రేడింగ్ చేయాలండి. గ్రేడింగ్లో కూడా రకాలు ఉంటాయండి, 3-4 రకాలు ఉంటాయి. ఏ గ్రేడ్ ఒకటి ఉంటుంది, బి గ్రేడ్ ఒకటి ఉంటుంది, టేబుల్ ఎక్స్ అని ఉంటుంది, జంబో అనే వేరే సైజ్ ఉంటుంది, బ్రోకెన్ డ్యామేజ్ అని ఉంటాయండి. దానికి సపరేట్ చేసిన తర్వాత దాన్ని మనకు కూల్ రూమ్ దగ్గర తీసుకొచ్చిన తర్వాత పొటాషియం పర్మాంగనేట్ను ఫార్మోలిన్తోనండి ఫిమికేషన్ చేయాలండి. ఫిమికేషన్ చేయడం ఎందుకనంటే ఫిమికేషన్ చేస్తే గుడ్డు మీద ఉన్న బ్యాక్టీరియా చనిపోతుందండి. చనిపోయిన తర్వాత ఆ గుడ్డుని తీసుకొని మనం గ్రేడింగ్ చేసుకొని మన కూల్ రూమ్లో పెట్టేయాలండి. కూల్ రూమ్లో పెట్టేసి ఒక 3 డేస్ 4 డేస్ తర్వాత మనం ఇంక్యుబేటర్కు పంపించండి. అది ఒక 18 డేస్ వరకు ఆ ఎగ్ పనిచేస్తుందండి. అది కూడా అది టెంపరేచర్ వచ్చేసి 14, సమ్మర్ అయితే 14 టెంపరేచర్ ఉండాలండి. లేకుంటే వింటర్ సీజన్ కానీ వర్షాకాలం కానీ రెయిన్ సీజన్ కానీ మనకు వచ్చేసి 16 నుంచి 22 లోపే టెంపరేచర్లో ఉండాలండి. అది ఆ ఎగ్ ఉండడం వల్ల ఒక 3 డేస్ వరకు ఉంటే మనం క్రాసింగ్ చేసిన సెమను ఆ లోపల గుడ్డు లోపల గడ్డ కడుతుందండి. మేల్ ఫీమేల్ అది కలుస్తుందండి. కలిసిన తర్వాత ఆ గుడ్డును కూడా ఈ విధంగా కాకుండా ఈ విధంగా పెట్టాలండి. ఎప్పుడైతే ట్రైల్ అయితే మనం పెడతామో ఈ విధంగా పెట్టినప్పుడు మేల్ ఫీమేల్ది మిక్సింగ్ అవుతుందండి. అప్పుడే మనకు చిక్కు ఇంక్యుబేటర్లో పెట్టినప్పుడు చిక్కు బయటకు వస్తుందండి. మళ్ళీ ఇంకొకటి సార్, చాలామంది ఇంకొక క్వశ్చన్ ఏంటంటే సార్, చాలామంది కోడిగుడ్లను ఈ కెమికల్ వేయాలి, ఆ కెమికల్ వేయాలి, వాటితో క్లీన్ చేయాలి అంటున్నారు. కోడిగుడ్లని క్లీనింగ్ చేస్తారా? ఒకవేళ చేస్తే అసలు చేస్తారా, చేయరా? ఒకవేళ చేస్తే ఎలాంటి కెమికల్ కోడిగుడ్లను క్లీన్ చేయడం కోసం వాడాలి హ్యాచింగ్ ఎగ్స్ని?
ఓకే అండి, అది కూడా B904 అనేది మెడిసిన్ ఉంటుందండి. ఆ మెడిసిన్ తోటి గుడ్డును దాని మీద ఎరువు ఉన్న వాటర్ ఉన్న ఇట్లా మరకలు బ్లడ్ ఉన్న దాన్ని క్లీన్ చేయడం కోసం B904 వాడతారండి. అది వాడడం వల్ల గుడ్డు షైనింగ్ వస్తుంది, గుడ్డు క్లీన్ అవుతుందండి, ఎగ్ అనేది క్లీన్ అవుతుంది. అయిన తర్వాత దాన్ని మళ్ళీ పొడి బట్టతోని క్లీన్ చేయాలండి. లేదంటే అట్లే వాటర్ తోటి మనం ట్రేలో పెట్టేస్తే ఆ వాటర్ అనేది గుడ్డు లోపలికి పోయి గుడ్డులో ఉన్న సెమ్మన్ను ఖరాబ్ చేస్తుందండి. అది చిక్కు మీద ఎఫెక్ట్ పడి మొటాలిటీ అవుతుందండి. లోపల బ్లస్టింగ్స్ వస్తాయి. అప్పుడు మనం ఇంక్యుబేటర్లో పెట్టినప్పుడు బ్లస్టింగ్స్ వచ్చి గుడ్డు అనేది ఖరాబ్ అవుతుందండి. ఆ ఖరాబ్ కాకుండా ఉండాలంటే ఫస్ట్ మన ఈ కెమికల్ B904 కెమికల్తో ఎగ్ను క్లీన్ చేసిన తర్వాత పొడి బట్టతోటి దాన్ని క్లీన్ చేయాలండి. క్లీన్ చేస్తే మనకు ఎగ్ క్వాలిటీతో వస్తే చిక్కు కూడా క్వాలిటీతో వస్తుంది. మరి ఈ B904 1 లీటర్లో ఎంత ml వేయాలంటారు క్లీన్ చేయడానికి? క్లీన్ చేయడానికి అండి ఒక 4 ml చొప్పున 1 లీటర్ వాటర్లో మిక్సింగ్ చేసుకోవచ్చు అండి. ఓకే సార్, నెక్స్ట్ క్వశ్చన్ ఏంటి అంటే, ఇప్పుడు ఎగ్స్ బాగా రావాలి అంటే ఏమైనా మెడిసిన్స్ ఉంటాయా, ఇంజెక్షన్స్ ఉంటాయా, ఫీడ్ ఉంటుందా, లేకపోతే న్యాచురల్గా వాటంతా అవే వస్తుంటాయా? దాని గురించి. లేయర్ ఫీడ్ ఇవ్వాలండి. దానికోసం లేయర్ ఫీడ్ సపరేట్ లేయర్ ఫీడ్ ఇవ్వాలండి. దాన్ని కూడా బాడీకి ఫీడ్ ఎంత కన్సంప్షన్ అవుతుందో అంత కరెక్ట్గా అంతమందమే ఇవ్వాలండి. ఓవర్గా ఇచ్చినా కానీ బాడీ వెయిట్ పెరిగి ఎక్సర్సైజ్ అవుతుంది అండి. ఎక్సర్సైజ్ అయిన తర్వాత దాన్ని వెంట్లోకి వెళ్ళి వచ్చేటప్పుడు పాయింట్ అనేది ఇట్లా టైట్ అయిపోతుంది అండి. బాడీ వెయిట్ మొత్తం ఇంకా బ్యాక్ సైడ్ ఇట్లా ఇలా వచ్చేస్తుంది. ఎగ్స్ అనేది ఇంప్రూవ్ కావండి. అది ఇంప్రూవ్ కావద్దంటే కంట్రోల్గా దానికి ఎంత ఫీడ్ కన్సంప్షన్ అవుతుందో అంత ఫీడ్ మందం ఇవ్వాలి. అది కూడా లేయర్ ఫీడ్ ఇవ్వాలండి. కంపల్సరీ లేయర్ ఫీడ్ ఇవ్వాలండి. ఒకవేళ సార్ నెక్స్ట్ క్వశ్చన్, లేయర్ ఫీడు మన ఫార్మర్లు తయారు చేసుకోవాలనుకుంటే ఎలాంటి ఫీడు ఎలా తయారు చేసుకోవచ్చు? ఆ ఫీడ్ వచ్చేసేసి మన దగ్గర మైజ్ అంటే మక్కలండి, సోయా, DOB, ఈ LSP అనేది ఉంటుందండి. ఈ మెడిసిన్ తోటి ఇంకా అదర్ వేరే 4 రకాల మెడిసిన్స్ ఉంటాయండి. అవి కూడా మిక్సింగ్ చేసుకొచ్చి మనం లేయర్ ఫీడ్ తయారు చేసుకోవచ్చు అండి. మళ్ళీ ఇంకోసారి, ఇప్పుడు లేయర్ ఫీడ్లో స్టోన్స్ కూడా కలుపుతారు అంటున్నారు. నిజానే కోళ్ళకి స్టోన్స్ వేస్తారా, వేయరా? వేస్తే వాడికి అరుగుతుందా, అరగదా? ఆ స్టోన్ తప్పకుండా ఉండాలండి. షెల్ అనేది మన గుడ్డు పెట్టిన తర్వాత షెల్ అనేది స్ట్రాంగ్గా ఉండాలంటే తప్పకుండా స్టోన్ వాడాలండి. స్టోన్ అయినా వాడచ్చు, లేకుంటే షెల్ గ్రిత్ అయినా వాడచ్చు అండి. షెల్ గ్రిత్ అంటే మన సముద్రాల దగ్గర, నదుల దగ్గర గవ్వలు ఉంటాయి కదండి, ఆ గవ్వలండి. దాన్నే షెల్ గ్రిత్ అంటారండి. మన కుల భాషలో షెల్ గ్రిత్ అంటారండి. అది నెక్స్ట్ క్వశ్చన్ సార్, చాలామంది మనకి వాట్సాప్లో వీడియోలు, ఫొటోస్ పెడుతున్నారు. ఏంటి అంటే 1 వీక్ బర్డ్స్ అన్నీ వీక్ అయి చనిపోతున్నాయి. వాళ్ళకి ఆ 1 వీక్లో 1 మంత్లో ఏ ఫీడ్ అయినా, మెడిసిన్ అయినా, వ్యాక్సిన్ అయినా, మెడిసిన్ అయినా ఏదైనా ఉంటే చెప్పగలుగుతారా మా వ్యూజర్ కోసం? 1 వీక్లో మోర్టాలిటీ రావడానికి కారణాలు ఏంటి అంటే, ఫస్ట్ టెంపరేచర్ అండి. ఆ టెంపరేచర్ మనం కవర్ చేసుకోవాలి. టెంపరేచర్ చిక్కుకు ఆ వేడి అనేది టెంపరేచర్ ఉంటే మోర్టాలిటీ రాకుండా ఉంటుందండి. రెండోది ఫీడ్ అండి. చిక్ ఫీడ్ తప్పకుండా వాడాలండి. క్రంపుల్ ఫీడ్ అనేది ఉంటుంది. ఆ రెండోది క్రంపుల్ ఫీడ్ వాడాలండి. ఇక మూడోది వచ్చేసి మెడిసిన్ ఏంటి అంటే విటమిన్స్ ఉంటాయి, మల్టీవిటమిన్స్. ఆ మెడిసిన్స్ తప్పకుండా రెగ్యులర్గా 1 వీక్ వాడాలండి. ఆ మెడిసిన్ వాడడం వల్ల బాడీ గ్రోత్ వస్తుందండి. అది కాళ్ళు కానీ, చేలు కానీ, రెప్పలు కానీ పడిపోకుండా ఉంటాయండి. వ్యాక్సిన్స్ తప్పకుండా ఫస్ట్ ఉన్న 1 వీక్లో షెడ్యూల్లో వ్యాక్సిన్స్ ఉన్న టైంలో కంప్లీట్ చేయాలండి. మళ్ళీ ఇంకొక క్వశ్చన్ సార్, ఇప్పుడు బ్రీడర్ ఫామ్లలో ఆర్టిఫిషియల్ ఇన్సెమినేషన్ చేస్తారు కదా, ఈ ఆర్టిఫిషియల్ ఇన్సెమినేషన్ చేయడానికి అసలు పెట్టెలు ఎన్ని ఉంటే, పుంజులు ఎన్ని ఉండాలి, ప్లస్ ఆర్టిఫిషియల్ ఇన్సెమినేషన్ ఎన్ని రోజులకు ఒకసారి చేయాలి? ఒకసారి కోడికి క్రాసింగ్ జరిగితే ఆ షిమ్మను ఆ కోడిలో ఎన్ని రోజుల వరకు ఉంటుంది? దాని గురించి చెప్పండి. ఆర్టిఫిషియల్లీ ఇన్సెమినేషన్ అంటే అండి, మేల్ది ఒక పన్నెలని ఉంటుందండి కప్పు, అందులోకి వెళ్ళి అది సెమ్మని తీసేసిన తర్వాత ఫీమేల్కు క్రాసింగ్ చేయడం జరుగుతుందండి. నెక్స్ట్ క్రాసింగ్ చేసిన తర్వాత ఎన్ని రోజుల వరకు షెమన్ అందులో ఉంటుంది? ఎన్ని రోజులకు ఒకసారి ఆర్టిఫిషియల్ ఇన్సెమినేషన్ చేయాలి? అయితే 1/3 అండి. అది మనకు షెడ్ కెపాసిటీని బట్టి 1/3 కంప్లీట్ చేసుకోవాలండి. ఈ రోజు చేసిన బర్డ్స్కు మళ్ళీ ఒక 2 days గ్యాప్ ఇచ్చి మరుసటి రోజు మళ్ళీ ఇన్సెమినేషన్ చేయాలండి. ఇప్పుడు ఇంకో క్వశ్చన్ సార్, నెక్స్ట్ క్వశ్చన్ ఏంటి అంటే, ఇప్పుడు మేల్స్కి ఒక్కోసారి షిమన్ క్వాలిటీ డౌన్ అయిపోతూ ఉంటుంది, ఇన్సెమినేషన్ జరుగుతూనే ఉంటుంది, క్రాసింగ్ జరుగుతూనే ఉంటుంది, కానీ ఎగ్గులకి వెళ్ళి పిల్లలు రావు, హ్యాచింగ్ తక్కువ వస్తుంది. అప్పుడు షిమన్ క్వాలిటీ పెంచుకోవడానికి మేల్స్కి ఎలాంటి ఫీడ్ ఇవ్వాలి? మేల్స్ ఫీడ్ సపరేట్ ఉంటుందా, లేకపోతే ఫీమేల్ ఫీడే మేల్స్కి కూడా ఇస్తారా? లేకపోతే అలాంటప్పుడు షిమన్ క్వాలిటీ పెంచుకోవడానికి ఎలాంటి ఫీడు వాడతారు మేల్స్కి? మేల్ ఫీడ్ సపరేట్గా ఉంటుందండి, ఫీమేల్ ఫీడ్ సపరేట్ ఉంటుందండి. మేల్ ఫీడ్కి వచ్చేసి
దాన్ని విటమిన్స్ కానీ ప్రోటీన్స్ కానీ వేరే ఉంటాయండి. ఒకవేళ సెమ్మన్ మనకు క్వాలిటీ దెబ్బతిన్నదనుకోండి, దానికి పెసర్లు వేయాలండి. మన మామూలుగా పెసర్లు ఉంటాయి కదండి, ఆ పెసర్లు వేయాలండి. 3 grams ఫర్ 1 బాడీ చొప్పున 3 grams నుంచి 5 grams వరకు వేసుకోవచ్చు అండి. అలాగే అది కాకుండా ఆనియన్ వేసేయండి. ఆనియన్ వేసినా కానీ మనకు సెమ్మను రికవర్ అవుతుందండి. మెడిసిన్కి వచ్చేసి షెమన్ ఫోర్ట్ అనే మెడిసిన్ దొరుకుతుందండి, మనం బయట వెటర్నరీలో దొరుకుతుందండి. షెమన్ ఫోర్ట్ అనేది దొరుకుతుంది, అది కూడా యూజ్ చేసుకోవచ్చుకోండి. ఇది న్యాచురల్గా మనకు సెమ్మన్ రావాలంటే పెసర్లును ఆనియన్, ఉల్లిపాయలు తరిగి ఫీడ్ మీద మనం మామూలుగా వేసే ఫీడుతో పాటు ఇది వేయాలండి, టాప్ డ్రెస్సింగ్ చేయాలండి. ఇది మళ్ళీ ఇంకొకటి సార్, ఈ పెసర్లు అంటే పెసర్లు తీసుకొచ్చి వేయాలనా, లేకపోతే అవి నానబెట్టినాక మొలకలు వచ్చిన తర్వాత మొలకలు ఇవ్వాలనా? కరెక్ట్ అండి, మీరు అడిగిన క్వశ్చన్ కరెక్ట్ అండి. ఇది పెసర్లు డైరెక్ట్ ఫీడర్లో వేయొద్దండి. అది 3 days వాటర్లో పెట్టేసి నానబెట్టిన తర్వాత మొలకలు వచ్చిన తర్వాతనే ఫీడర్లో టాప్ డ్రెస్సింగ్ చేయాలండి. చూసారు కదండి, ఇప్పుడు మనం సార్ తోటి అయితే ఇంటర్వ్యూ తీసుకున్నాము. మళ్ళీ మన సారు తన అమూల్యమైన టైంని మన ఛానల్ కోసం కేటాయించినందుకు సార్కు నమస్కారం. ఇంకొకటి మళ్ళీ మన వ్యూజర్కి అందరికీ once again విష్ ఏ హ్యాపీ పొంగల్. ఇప్పుడు మళ్ళీ లాస్ట్గా మా వ్యూజర్కి అందరికీ మీరు ఏమైనా చెప్తారా? ఒకసారి చెప్పండి. చెప్పేది ఏంటంటే, మనకు ప్రాపర్గా వచ్చేసి మన జాతి కోళ్ళకైనా వనరాజ జాతి కోళ్ళకైనా ఏ కోళ్ళకైనా అండి ప్రాపర్గా వచ్చేసి బయోసెక్యూరిటీ ఇంపార్టెంట్ అండి. బయోసెక్యూరిటీ తప్పకుండా చేయాలండి. తర్వాత అవుట్ సైడ్ అది చేయాలండి. ఇన్సైడ్ వచ్చిన తర్వాత బర్డ్స్ మీద తప్పకుండా స్ప్రే చేయాలండి. తప్పకుండా ఈ 4 అయితే చేయాలండి. 4 ఏంటంటే బయోసెక్యూరిటీ ఒకటి, సెకండ్ వచ్చేసి ఇన్సైడ్ స్ప్రేయింగ్ ఒకటి, ఇంకోటి వచ్చేసి వ్యాక్సిన్ ప్రాపర్గా తప్పకుండా షెడ్యూల్ ప్రకారం వ్యాక్సిన్ తప్పకుండా కంప్లీట్ చేయాలండి. 4th one వచ్చేసి ఫీడింగ్ అండి. ఫీడింగ్ కూడా తప్పకుండా కరెక్ట్ ఉండాలండి. థ్యాంక్ యూ సునీల్ గారు అండి. మీ ఛానల్కి వచ్చినందుకు మాకు కూడా సంతోషంగా ఉందండి. అందరి వ్యూవర్స్కి మళ్ళీ ఒకసారి సంక్రాంతి శుభాకాంక్షలు అండి. ఇంకొక విషయం ఏంటి అంటే, మేము మళ్ళీ ఒక పెద్ద డాక్టర్ కమ్ ప్రొఫెసర్ మనకు అపాయింట్మెంట్ ఇచ్చారు. అప్పుడు డాక్టర్ని కూడా ఇంటర్వ్యూ చేయడానికి మేము వెళ్తున్నాము. సో అప్పుడు డాక్టర్తో ఇంటర్వ్యూలో ఎలాంటి క్వశ్చన్స్ అడగాలి, మీకు ఏ ప్రాబ్లం ఉందో కామెంట్లో పెట్టండి. నేను అదే క్వశ్చన్ డాక్టర్ని అడుగుతాను. మా ఛానల్లో మీరు చూస్తున్న ప్రతి ఒక్కరికి థ్యాంక్ యూ అండి. ఈ ఇంటర్వ్యూలో ఏదైనా మీకు డౌట్స్ ఉంటే మాత్రం తప్పకుండా కింద కామెంట్లో పెట్టండి. నేను మళ్ళీ ఆ డౌట్స్ మొత్తం మళ్ళీ సార్తో మాట్లాడి ఆ డౌట్స్ అన్ని క్లియర్ చేస్తాను. థ్యాంక్ యూ అండి అందరికీ.